우리 가지씨 괜찮아 가지 타 이제 하미가 지금 열어줬거든요 캐피를 가지 잘 타 우리 지금 약 먹었어요 아유 예쁘다 아유 그랬어 약 먹어서 괜찮아 가지 타도 돼 기분 좋겠어 이제 운동해 옳지 아이고 잘 타네 우리 가지씨 신나게 타세요 너무 천천히 타시는데 아이고 잘 타네 그래도 쉬지 않고 걷네 금방 쉼표야 가지 잘 타 응응 이제 걱정할 거 없어 가지 컨디션도 많이 돌아왔고 맘마도 아주 잘 먹고 응가도 엄청 많이 잘 사더라 응 가지야 이제 잘 놀기만 하면 돼 옳지 아이고 잘하네 우리 가지 응 아이고 이뻐 근데 선수처럼 타봐 가지야 치타처럼 멋있게 지금 예열하는 거야 응 응 앉아있는 것도 이쁘다 응 무슨 뜻일까 아이고 잘 타네 가지 잘 타네 너무 짧아 하하하 하하하 그 만큼 타려고 어우 가렸어 가지 이거 지금 건식 지금 바로 또 먹은 거예요 맘마도 참 많이 먹네요 맘마도 참 많이 먹네요 아이고 잘 타네 가지 신나게 딸려 가지야 아이고 아이고 앉아있는 거 얼굴 너무 예뻐요 아아아아앙 할미가 보지마 괜찮아 가지 예뻐서 그래 옳지 아이고 아이고 귀도 쫌 굿 아주 잘했어 응 눈동자도 예쁘고 가지 잘 타 자아 밤에는 쥐돌이도 갖고 놀았더라구요 잠투정만 안하면 좋은데 으응 뭐 응 가지 지금 하고 싶은 거 다 해 너 하고 싶은 거 다 하고 살아 야 지금도 그렇게 살고 있는 거 같은데 아닌가 삶이 생각인가 옳지 잘 타네 아이구 야 오래 달려야지 어째는 오래 달리더만 발그릇 쪽은 그만봐도 돼 응 응 응 뭐가 뭐가 불만이야 쉬고 싶어 그래 이놈아 가지 여기서 쉼표 하자 얼굴 한 번만 볼게 가지 예쁜 얼굴 응 또 고개 돌리는 거 봐 아우 예뻐 코도 예쁘고 아이고 예뻐라 아이고 가지 쉬고 있어요 뿅 왜 가지 할미 앞에서 쉬고 싶어서 할미 앞에 와서 앉은 거 아냐 아이고 졸려 우리 가지씨 가지씨 졸리세요 지금까지 잤는데 근데 또 졸리신가 가지씨가 어디 보자 가지씨 너무 예뻐 가지씨 뚠뚠베 한번 볼까 아 뚠뚠베 아이고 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 보지마 창피해 부끄러워 가지 가지가 어리강이 심해졌어 응 우리 가지가 아이고 너무 예쁘다 가지야 예쁘다 가지는 왜 이렇게 예쁘게 예쁘게 태어났어 응 인물값 좀 했겠어 가지씨 아이고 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 애기야 애기 몰입하진 완전히 애기야 옷 좀 좋아 가지 가지 예쁘다 가지 아이고 눈썹도 귀도 뭐 그래도 예뻐 가지 응 눈도 너무 예쁘고 코도 예쁘고 응 병주둥이도 예쁘고 아주 예뻐 저거 얼마나 예뻐 오우 아이고 어디 가실까 또 타러 가나 응 할미 할미 소리 시끄러워서 장소리 시끄러워서 알았어 할미 피해줄게 조용히 있어 응 가지야 여기서 쉬고 있어 할미 피해줄게 방해하지 않을게 안녕 응 다시 말해봐 너 지금 엄마 그랬어? 응 엄마 그랬어 엄마 그랬어 응 말해봐 아유 귀여워 가지씨 왜 이리 웃겨요 아유 졸려 우리 가지씨 졸려 그래서 할미 앞에 와서 또 앉았어 응 자기는 그렇게 할미 곁에 따라다니면서 할미는 못 따라다니게 해 귀찮다고 응 가자 아유 너무 귀여워 아이고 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 졸려 아이고 졸려 아이고 졸려 그리기 졸리면 주무시아야죠 응 편하게 주무시면 좋은데 왜 여기 할미 앞에 앉아서 이러고 있을까 우리 가짓씨가 아이고 기분 좋아 꼬리가 살랑살랑 꼬리가 힘이 세지는데 우리 가짓씨 옷 좀 좋아 아이고 졸린데도 아이고 누워서 자 편하게 응? 가지야 누워 침대에 가서 누우면 좋은데 우리 가짓씨 아이고 아이고 견눈질하는 거 봐 옆으로 저는 저게 너무 귀여운 거예요 눈동자 아이고 아이고 우리 가짓씨 얼굴 한번 보자 아이고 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 털도 예쁘다 가짓씨 진짜 털이 빛나는구나 음 한잠 자고 일어나면은 빗질하자 원래 지금 하려고 그랬는데 너 졸리니까 한잠 자고 일어나서 하자 아이고 예뻐 예쁠 수가 있어 우리 가짓씨는 아이고 봐봐봐봐봐봐봐봐봐봐봐봐봐 응 졸려 아이고 졸려 아이고 졸려 잠에 쏟아줘 아이고 졸려 가지 그럼 자야돼 고민하지 말고 자 아이고 예쁘다 가짓이 빗질하자 가짓아 그러고 자 응 이거 꺼줄게 귀찮게 안 할게 음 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